বয়স বাক্কা আছে। বাক্কা কত বছর? তবে আমি বাইর দিলাম না, কারণ অনেক আজকে খাইয়া না আনা খাইয়া ইটা চলে? চেঁচা খাইছি, অনেক রক্ত গেছে। কতদিন চেঁচা খাইছো? অনেক। কেনে? দিন দুপুরে টাকা নিয়ে যাওয়ার সময় জনসাধারণের হাতে আটক। সিলেটের বন্দরে আমরা আছি। প্রিয় দর্শক, যারা সিলেটি চ্যানেল সোনালী সিলেট, প্রাইম সিলেটে আছইন, আমরা প্রকাশ্যে দিন দুপুরে টেকা নিয়ে যাইতে সাধারণ জনতা আটকাইছইন চোর চক্রের একজনরে। আপনার টাকাটা তোমার আতো কিতা? সিগারেট। সিগারেট কেনে তোমার আতো? খাই। সিগারেট খাই। আরো কুনটা খাও? আর কিতা খাও? জি? আর কিতা খাও? কিতা খাইবার লাগি ইতা করো? আমি যেটা, আপনি বিশ্বাস করতে না। না, কও, কও। বিশ্বাস করাইবো। 13 থেকে 14 বছর ধরে আমি গাঞ্জা খাইতাম, এখন খাই না। 13 থেকে 14 বছর ধরে ছাড়ছি। কত বছর ধরি গাঞ্জা খাওয়া বাদ দিছইন? 13 থেকে 14 বছর। বাদ দিলাইছইন। জি। তাহলে আজকে যে আরকজনর টেকা লইছলা, ই টেকা আপনার নি? আর অন্যর সম্পদ যে লওয়া ঠিক নায়, ইটা জানইন নি? নিচে ফালাই আছিল। তো নিচে ফালাই কইছইন নি যে অউ টেকাটা কার পাইছি, না পকেটো হারানি ধরছইন? আলি লইয়া পকেটো হারাই। মানে আপনে ভাবছইন আপনার ভাগ্য খুলি গেছে, আপনে অউ টেকা লইয়া পকেটো ঢুকাই দিতা আছলা, পরে আরকজনে ধরি দিছইন। হায় রে কপাল রে, ইস, ইস, ইস। তো না দেখলে আপনে কিতা করলায় অনে? না দেখলে তো নিয়া গেলাম গিয়া নে। মানে না দেখলে আপনে গেলায় গিয়া নে? কুন জাগাত গেলায় অনে? কোন জায়গাতে তো খাইলাম গেল। আসলে না দেখলে লইয়া গেলায় গিয়া নে, বাক্কা খেতি করিলা ভাইয়ে। যে ভাইয়ে ধরছইন, ই ভাইর বাড়ি কুন জাগাত? আসলে বন্দর বাজার। ইস, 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 আপনার ভাগ্যত আত দিলাইলা রে বা। তবে আপনার জানা দরকার আছিল নি, টেকা কুনু মার সন্তানে কষ্ট করি রুজি করছে, সারা দিন গাড়ি চালাইছে, অথবা তার ভাইয়ে বিদেশ তনে দিছে, শরীলর ঘামরে পানি করিয়া, রক্তরে পানি করিয়া টেকা রুজি করছে, ই টেকা লইয়া যাওয়া ঠিক নায়। প্রেম করছি, লুকাইয়া লাভ নাই, এটা তো মহাপাপ। মিথ্যা বল, আপনে অখানও জানইন যে মিথ্যা বলা মহাপাপ। হায় রে জ্বালা। প্রেম কইরা পারছি না। তে কিলা? ছেঁকা খাইয়া? আইজ থাকি 20 বছর, দূর সব, আইজ থাকি অনেক বছর আগে। জি, জি। অনেক বছর আগে। অনেক বছর আগে। মানে ওই যে দক্ষিণ সুরমা রেলগেট। ভাই, ভাই, মজার বিষয় আইছে। দক্ষিণ সুরমা রেলগেট। জি। শিবপুর নামে এগু ফুয়া। হায় রে জ্বালা। দক্ষিণ সুরমা কুচাখালা মেইন বাড়ি তার, চাইরনো ফুয়া। আইরাম ওদিকে। আচ্ছা। হ্যাঁ, তার গলি বায় যাইরাম। আমার চেক কইরা টেকা 400-500, হ্যাঁ, আর 1200 মডেল একটা মোবাইল আছিল। আপনার 1200 মডেলর মোবাইলও নিছে কি, টেকাও 400-500 নিছে? ও দুঃখে শরীর কাটিল যায়নি? জি অয়। কোন সংবিধানো লেখা আছে তুমি অন্য একজনে নিল করি নিজর শরীলো আঘাত করতায়? হায় রে। তো আজকে যে টেকা আপনে লইছলা, ই টেকা নিছইন কি নি ভাইয়ে? নিতে পারছি না। আপনে নিতা পারছইন না, মালিকে নিছইন নি? জি। কষ্ট, নামটা জানাই যাও। নামটা রফিক। রফিক, বাড়ি কুন জাগাত? খাজানশী, গেরাম মিরপুর। খাজানশীর মিরপুর। আগে নু রনি না কিতা কইলে নাম? রফিক। রফিক, আচ্ছা, খাও। আমার গালো 11টা সিলাই। এর দরা খাইয়া নি? না। কেনে? লগর বন্ধু লগে মাইরো গিয়া। লগর বন্ধু লগে মাইরো করো? ও, পাবনা পয়েন্ট, পাবনা পয়েন্ট। রাজনীতি উজনীতি করো নি? না, না, আমি, সরি, আওয়ামী লীগ। তুমি আওয়ামী লীগ? আচ্ছা। খাইয়া নি না, না খাইয়া? কিতা? খাইয়া নি না, না খাইয়া? খাইছো নি? নিশা। ভাত, ভাত। নিশা কিলা? খাবার খাইছো নি? খাবার খাইছো নি বা? না, সকালে একটা পরোটা, একটা চা খাইছি, আর কিছু খাইছি। এই না হইছে নি কিছু? ধরার পরে কিছু হইছে নি? কিছু হইছে না নি? ও জাগা তো কতজন থাকইন, ওখানো তারা রাস্তা না, অনো ব্যালেট পার্টিও দলা অইন। আর বালা মানুষ ইবায় গেলে আটকাইয়া কুনু সুরত তারারে কল কবজা করিয়া হকলতা লইলাইন। বিষয়টা কিন্তু ওলা। তো আসলে আমি আজকে ই ভাইটারে বালা অওয়ার সুযোগ দেওয়ার চেষ্টা করবো।